저는 지금부터 코골이와 목골이와 수면 무호흡증이라는 제목으로 강의를 하려고 합니다. 처음 시작은 비염 축농증 치료였는데 치료를 하다 보니 코골이, 수면 무호흡증까지 닿게 되었습니다. 한 30년 넘게 이 임상을 하다 보니 할 말도 많아지게 되었고요. 일단 코골이와 목골이를 구분하는 것이 가장 중요하고, 이를 정확하게 인식할 수 있어야 환자 스스로 제대로 된 치료를 선택할 수 있게 될 것이라고 생각합니다. 그럼 이야기를 시작해 볼까요? 일단 사람은 숨을 쉬어야 살 수 있는데 숨을 쉬는 통로는 두 곳입니다. 코로도 숨을 쉴 수가 있고 입으로도 숨을 쉴 수가 있습니다. 비강호흡과 구강호흡입니다. 우리는 비강호흡과 구강호흡에 대한 구분 없이 자유자재로 본인들이 어느 순간에 어느 쪽으로 호흡하는지 전혀 인식 없이 편하게 숨을 쉬면서 살고 있습니다. 그러나 제가 코를 관찰하면서 내린 결론은 코 건강, 호흡기 건강을 지키기 위한 단 한 가지 노력은 숨은 코로만 쉬어야 한다는 것입니다. 숨은 코로만 쉬어야 합니다. 모두들 기를 쓰고 코로만 숨을 쉬어야 합니다. 갑자기 노력을 해야 한다고 하니 뭔가 힘들지 않을까 싶으실 텐데요. 그런데 이것도 너무나 간단하게도 코로만 숨을 쉬기 위해서는 코로 숨을 쉬려고 노력을 해야 되는 것이 아니라 입술만 붙이면 됩니다. 밥 먹고 말할 때만 빼고요. 입술만 붙이면 되는데 숨이 들어갈 수 있는 구멍이 코와 입 두 곳밖에 없습니다. 그래서 입이 다물어져 있으면 당연히 숨은 코로 들어가게 됩니다. 그러나 저는 누구나 당연히 알고 있는 이 간단한 사실을 중요하다고 깨닫게 되기까지 코질환 치료 임상 25년이 걸렸습니다. 왜냐하면 호흡은 너무나 당연히 무의식적으로 이루어지는 생명활동이기 때문입니다. 자연스럽게 저절로 이루어지는 무의식의 생명활동에 심각한 불편이 생기기 전까지는 어떤 자각도 필요하지 않았습니다. 그렇기에 코질환이 없는 사람에게는 제발 코로만 숨쉬자 라는 이야기가 정말 뜬금없는 이야기로 들리고, 구강호흡으로 인해 뭔가가 불편한 증상이 생기고 나서도 본인들이 아주 많이 구강호흡을 하면서 살아왔다는 것을 인식한 적이 없기 때문에 이런 증상들이 코로 숨을 쉬지 않고 입으로 숨을 쉬어서 생긴 증상이라는 것을 전혀 알지 못하는 것이 현실입니다. 정말 모두들 코로만 숨을 쉬어야 합니다 라고 말씀을 드리면 저는 입으로 숨 안 쉬는데요? 라고 대답을 합니다. 오죽하면 제가 깨달았다라는 단어를 쓰겠습니까? 저도 제가 코로만 숨을 쉬면서 사는 줄 알았던 것입니다. 그게 아니었는데 말입니다. 호흡기가 약했던 제가 8년 전부터 코로만 숨을 쉬려고 입술을 붙이는 노력을 한 지금까지 매년 걸렸던 감기를 한 번밖에 안 걸렸다는 것을 자랑 삼아 말씀드리면서, 이제 저는 코로만 숨을 쉬어야 한다는 것은 유치원에서부터 가르쳐야 하고요. 너무 중요한 문제이기 때문에 어느 환자분의 말대로 대학 입시 시험 문제로 출제해야 한다고 생각합니다. 부모님들은 신생아 때부터 아이의 평생 건강을 위해서 아이의 입술이 벌어져 있는지 아닌지를 관찰하면서 입술을 단아하게 붙이고 코로만 숨을 잘 쉴 수 있도록 키워야 한다고 생각할 정도입니다. 코로만 숨을 쉬는 것은 건강의 기본이고, 코로만 숨을 쉬는 것은 건강을 지키는 가장 중요한 실천 사항이기 때문입니다. 숨을 코로만 쉬어야 하는 이유는 무엇일까요? 당연히 코의 기능을 100% 사용하기 위해서입니다. 코의 기능을 1차 기능과 2차 기능으로 나누어 설명드려 볼까요? 코의 공간을 살펴봅시다. 얼굴 전체에서 뇌가 들어있는 부분 빼고 턱을 빼면 나머지 앞부분의 3분의 1이 코라고 할 수 있습니다. 옆모습을 보시면 숨이 이렇게 머리의 가운데를 드나들게 되죠. 일단 코라는 공간이 굉장히 넓어 보이지 않습니까? 머리 가운데로 들숨 날숨이 이렇게 드나들면 정말 머리가 시원하지 않을까요? 그래서 이 코라는 공간은 머리라는 컴퓨터에 열을 식혀주는 환풍기의 역할을 합니다. 그래서 대뇌의 건강을 지켜줍니다. 어린아이들의 IQ 발달에, 어른들의 기억력 감퇴 예방에, 치매 예방에 효과가 있죠. 이것이 코의 2차 기능입니다.
코의 1차 기능은 공기가 이 공간을 통과하면서 건조한 공기가 여기를 지나갈 때는 85%로 가습이 되고요. 이 차가운 공기가 코를 통과하면서 이 부분을 지날 때는 36.5도로 데워지면서 깨끗하게 정화되는 기능입니다. 코의 1차 기능을 잘 사용하는 비강호흡은 감기에 걸리지 않게 하고 호흡기 전체의 건강을 지켜줍니다. 그래서 코의 1차 기능, 2차 기능을 다 사용하는 비강호흡이 건강에 매우 중요합니다. 그렇다면 이러한 코의 기능은 오늘의 강의 제목인 코골이, 목골이, 수면 무호흡증과는 어떤 관계가 있을까요? 종이 2장을 겹쳐서 종이 사이로 공기를 불면 종이가 바르르 떨리면서 소리가 납니다. 종이피리 소리입니다. 코골이 소리는 코로 숨을 들이쉴 때 입천장 연구개 부분이 떨려서 나는 소리입니다. 그래서 코골이는 교과서에 수면 중 호흡 기류가 좁아진 기도를 지나면서 이완된 연구개와 목젖 등의 주위 구조물의 진동을 일으켜 발생하는 호흡 잡음으로 정의되어 있습니다. 어찌되었건 일단 숨은 코로 쉬어야 하고 특히 자면서 코로 숨을 잘 쉬어야 하는데 잠이 들면 코골이 소리가 나기 시작합니다. 우리는 여기에서 코골이와 목골이를 구분해야 합니다. 다르죠? 입을 다물고 코로 숨을 쉴 때 나타나는 소리가 코골이입니다. 코골이. 코골이는 입천장에서 소리가 납니다. 코골이 소리는 시끄러운 소리가 나기는 하지만 어찌되었건 코로 숨을 쉬고 있다는 증거입니다. 코의 1차 기능과 2차 기능을 사용하는 호흡임에는 틀림이 없습니다. 시끄럽기는 하지만 결코 나쁘지 않습니다. 저는 코골이를 아주 좋게 생각할 정도입니다. 코로 숨을 쉬기 때문이죠. 그런데 입이 벌어지면서 구강호흡을 하기 시작하면 코를 고는 것이 아니라 목을 곱니다. 목골이. 코골이와 목골이는 분명 많은 차이가 있습니다. 문제는 목골이입니다. 코를 골다가 입이 벌어지면 코를 고는 것이 아니라 목을 골게 됩니다. 목젖, 혓불이 목구멍에서 마찰음이 납니다. 목골이. 코골이와는 다른 소리가 나는데 이런 소리가 나는 목골이는 구강호흡을 하고 있다는 증거가 됩니다. 목골이는 빵점짜리 호흡입니다. 목골이 소리가 나지 않는 구강호흡도 빵점이나 마찬가지입니다. 코의 1차 기능, 2차 기능과는 전혀 상관없는 호흡으로 구강호흡은 코의 기능을 사용할 수 없는 호흡이기 때문입니다. 뿐만 아니라 목을 골다가 혀가 말려 들어가면서 기도가 막히면 수면 중에 숨이 멈추는 수면 무호흡증이 생기게 됩니다. 수면 무호흡증. 말 그대로 숨을 안 쉽니다. 자면서 숨이 자꾸 멈추어집니다. 여기서 잠깐, 입이 벌어지지 않으면 수면 무호흡증은 잘 생기지 않습니다. 코로 숨을 쉬면서 코를 골다가 입이 벌어지면 목에서 소리 나는 목골이를 하다가 하고 혀가 말려 들어가면서 기도가 막히면 숨이 멈추는 수면 무호흡증까지 생기는데요. 수면 무호흡증으로 생기는 증상을 먼저 살펴볼까요? 기본적으로 숨을 쉬어야 사람이 살 수 있는데 자다가 숨을 멈추면, 그것도 한두 번이 아니라 몇 번씩 숨을 멈추면, 10초, 30초, 길게는 1분이 넘도록 숨을 멈추면 정말 어떤 병이라도 생기지 않을까요? 일단 수면 무호흡증은 입으로 숨을 쉬다가 생기는 증상입니다. 입이 마르죠? 갈증이 생기죠? 자다가 물을 마시려고 일어나죠. 이것은 수면 무호흡증의 아주 사소한 증상입니다. 자다가 잠을 자주 깨게 됩니다. 자다가 호흡이 끊기면 뇌가 산소 공급을 위해서 잠을 깨우기 때문입니다. 그래서 잠을 자주 깨게 되는데도 이게 본인이 수면 무호흡증 때문에 잠을 자주 깬다는 생각을 할 수가 없습니다. 야간에 자주 오줌을 누게 되는 일도 자다가 숨이 편하지 않아서 나타나는 증상인데 그것도 알지 못했습니다. 자다가 숨을 안 쉰다니까요. 숨을 안 쉬면 죽게 되는 거 아닌가요? 그래서 뭐니 해도 수면 무호흡증 때문에 생기는 심각한 질병은 심장질환입니다. 숨을 멈춘다고 죽으면 안 되니까요. 자다가 숨이 멈추면 숨이 멈추는 순간
심장이 100m 달리기를 하게 됩니다. 살아야 하니까요. 그래서 심장병이 시작됩니다. 심장이 과로를 하기 시작합니다. 전쟁을 하다가 죽는 꿈을 꾸기도 하고 매일 밤 쫓기는 꿈을 꾸기도 합니다. 아침에 숨이 답답한 채로 잠을 깬다면, 그리고 물에 빠져 숨이 막힌 것 같은 상태에서 잠을 깨기도 하죠. 죽을 뻔했다라고 한다면 수면 무호흡증이 제법 심각한 상태입니다. 그래서 통계상 심장마비로 사망할 확률이 20배가 높아진다고 하고, 밤에 잠을 푹 자지 못하니까 교통사고를 낼 확률이 3배 정도 증가하고, 치매 발생률도 증가하고, 심장마비로 수면 무호흡에 따른 돌연사 증상이 나타날 수도 있습니다. 심장 스텐트 시술을 하게 된다면 이는 수면 무호흡증이 원인일 가능성이 많습니다. 수면 무호흡증이 심한 사람은 환자의 50%에서 지방간이 발견되고 발기부전 증상이 있고, 소아의 경우에는 성장이 지연되고 목류병의 증상이 나타날 수 있습니다. 주간 피로, 집중력 저하, 기억력 감퇴는 너무나 당연히 나타날 수밖에 없는 증상입니다. 자다가 숨을 안 쉬는데 진짜 어떤 증상이 나타나도 이상하지 않을 것입니다. 게다가 수면 무호흡증과 목고리가 심하면 본인의 건강뿐 아니라 배우자의 수면을 방해합니다. 그런데 수면 무호흡증이 조금이라도 있다고 해서 이런 증상들이 금방 나타나지 않습니다. 오죽하면 수면 다원 검사로 1시간에 5번 이하로 나타나는 것까지는 가벼운 상태, 정상 범주로 판단할까요? 이 기준선은 숨이 멈출 때마다 심장이 아주 열심히 활동을 해서 커버해 줄 수 있는 범주라고 생각하시면 됩니다. 검사상 무호흡 증상이 1시간에 5번에서 15번까지는 경증, 15번에서 30회 정도까지는 중등도, 30회 이상을 중증 상태라고 판단합니다. 수면 무호흡증은 나타나서는 안 되는 호흡의 상태임에도 불구하고 우리 몸의 놀라운 능력으로 어느 정도의 수면 무호흡증까지는 아무런 증상 없이 감당해내고 있기 때문에 증상이 정말 심해지기 전까지는 수면 무호흡증을 심각하게 생각하지 않는 것이 문제입니다. 제발 초기에 치료합시다. 그러면 숨이 멈추는 증상이 생기기 이전에 아주 오래전부터 입을 벌리고 자면서 목고리를 했을 텐데요. 목고리를 하게 되면 나타나는 증상을 한번 살펴볼까요? 입으로 숨을 쉬면 콧구멍을 통과하는 공기와는 달리 날 공기가 바로 입으로 들어가는 것이기 때문에 목구멍이 상하는 많은 증상들이 나타납니다. 목고리 소리가 나지 않는 조용한 구강호흡도 마찬가지고요. 일단 목이 칼칼해집니다. 목에 가래가 끼고 편도선염, 인두염, 후두염, 기관지염을 유발합니다. 감기에 자주 걸린다는 뜻입니다. 또 사례가 자주 들리고 헛기침, 마른 기침, 사례 기침을 잘 하게 되죠. 입술 건조를 시작으로 입에 문제도 생깁니다. 입마름, 잇몸 출혈, 풍치, 구취, 구내염, 혀가 마르고 혀가 따갑고 쓰리고 아픈 증상도 목고리를 한다는 증거가 됩니다. 게다가 머리를 맑게 하는 코의 2차 기능을 사용하지 않는 호흡이기 때문에 머리가 피곤한 모든 증상들이 나타납니다. 일단 머리가 개운하지 않고요. 두통이 잦죠. 자고 나도 피로가 풀리지 않고요. 안구 건조증이 생기고 자고 난 아침에 뒷목이 결리고요. 목고리를 하면 목이 칼칼해지는 것처럼 입천장이 또 귓구멍, 다시 말해서 이관 입구 부분까지 칼칼해지면 귀가 먹먹하다고 느끼게 되는 것을 시작으로 돌발성 어지럼증인 이석증이 생기기도 하고 이명이 심해지고 청력도 떨어질 수 있습니다. 그뿐이 아니라 목고리를 오래 많이 하게 되면 목젖이 비대해지면서 자려고 눕기만 하면 숨이 턱 하고 막히는 그런 증상이 나타납니다. 혀가 비대해졌다는 진단을 받기도 합니다. 목구멍이 막히면서 수면 무호흡증이 점점 심해지게 됩니다. 기도가 좁아졌다는 진단을 받는 상태입니다. 문제는 이런 증상이 모두 목고리를 해왔기 때문에 나타나는 증상인데 본인들은 꿈에도 모른다는 거죠. 그냥 코골이로만 알고 있고 코골이와 목고리를 구분을 못할 뿐더러 목고리가 구강호흡으로 나타나는 마찰음인 것도 모르고 목고리로 인한 이런 많은 증상들의 치료를 엉뚱한 곳에서 찾죠. 구강호흡성 목고리를 철저히 막아내지 않으면 이런 증상들을 아무리 잘 치료했다 하더라도 금방 재발할 수밖에 없습니다. 이런 증상들이 나타날 때
아, 내가 목을 골면서 잠을 자는구나 라고 알아차리고 입을 벌리고 자는 것을 치료해야 수면 무호흡증으로 심해지는 것을 예방할 수 있습니다. 숨을 안 쉬는 수면 무호흡증이 심해지면 생명을 위협하는 상황으로 질병의 차원이 달라집니다. 소 잃고 외양간 고친다라는 속담이 있는데 목골이 증상들이 나타날 때 치료를 시작해야 소도 잃지 않고 외양간도 수리가 쉽습니다. 수면 무호흡증이 심해지면 이미 소를 잃은 것이고 외양간도 고치기 어렵습니다. 그렇다면 치료는 어떻게 해야 할까요? 수면 무호흡증을 고치려면 비강호흡을 잘 할 수 있도록 코를 잘 치료해야 합니다. 목골이를 고치는 치료 핵심도 코막힘을 잘 치료해서 입으로 숨을 쉬지 않도록 해야 하는 것이 당연하고요. 또 코를 고는 코골이를 치료하기 위해서도 코를 정말 잘 치료해야 하는 것이죠. 수면 무호흡증과 목골이, 코로 숨을 쉬고 구강호흡을 하지 않도록 코를 잘 치료해서 코막힘이 없도록 치료해야 한다고 강조하는데요. 이 치료는 비염, 축농증 치료와 동일한 치료가 이루어집니다. 그리고 목골이로 인해서 생긴 목구멍이 상한 많은 증상들도 침치료로 치료합니다. 그래서 입을 다물고 코로만 숨을 잘 쉴 수 있게 만드는 것이 가장 중요합니다. 이제 정말 중요한 이야기를 해보려고 합니다. 도대체 코를 곤다는 것이 무엇일까요? 우리는 코골이의 신비에 대해서 몰랐습니다. 우리는 코골이를 무조건 나쁜 것이라고 생각합니다. 그렇지만 저는 아주 단호하게 절대로 그런 것이 아니라고 말씀드릴 수 있습니다. 코를 평생 골아본 적이 없는 사람과 피곤하기만 하면 코를 심하게 고는 사람 중 어떤 사람이 건강을 더 잘 지킬 수 있을까요? 저의 대답은 이렇습니다. 코를 골 수 있는 것은 좋은 정도가 아니라 코를 골 수 있는 능력은 조물주의 작품으로 사람의 건강을 지키는 아주 중요한 프로그램이라는 거죠. 제가 코골이를 치료하면서 의아한 점이 있었습니다. 낮에는 코로 숨을 쉬는데 전혀 불편함이 없는 코인데도 잠이 들기만 하면 왜 그렇게 시끄러운 마찰음이 생기는 것일까요? 코막힘이 없는 사람도 코골이가 있을 수 있고 이 사람에게 코막힘이 더해지면 코골이 소리가 더 커질 것입니다. 그러나 그러지 않아도 코가 막혀서 답답한데 입천장 연구개 근육을 긴장시켜서 힘들고 거칠게 숨을 당기는 것이 이상한 일 아닌가요? 한번 생각해 봅시다. 잠에 들면 온몸의 근육의 긴장이 풀어지고 업어가도 모를 정도로 깊은 잠에 빠집니다. 입천장 연구개 근육도 이완이 되어 콧구멍으로 들어오는 작은 바람에도 바르르 떨릴 수 있는 아주 부드러운 상태가 됩니다. 공기를 당기는 펌프질하는 호흡 근육만 일을 하고 있는 순간입니다. 그러면 그냥 부드럽게 코로 편하게 숨을 쉬면 될 텐데 코 고는 소리를 흉내 내보거나 코를 심하게 고는 상태를 관찰해 보면 일부러 연구개 근육에 힘을 가해서 입천장 숨구멍을 좁게 만들어서 일부러 숨을 세게 들이쉬는 것 같은 느낌을 받습니다. 입을 벌리고 잠을 잘 때도 마찬가지입니다. 목구멍이 좁다고 하지만 사실은 콧구멍보다 넓습니다. 편도선 비대로 목구멍이 좁아져 있다고 칩시다. 코가 좀 답답해서 입으로 숨을 쉰다고 하십시다. 그냥 입으로 편하게 숨을 쉬면 될 일 아닌가요? 낮에는 입으로 숨을 쉬는데 아무 문제가 없을 정도로 넓은 목구멍인데 밤에 의식이 없는 수면 상태에서는 혀 근육을 이용하여 목구멍을 더 좁게 만드는 노력으로 숨을 거칠게 쉬는 것 같지 않습니까? 혀가 말려 들어가면서 좁아진 목구멍이 막히면 수면 무호흡증까지 나타납니다. 도대체 그게 뭘까요? 도대체 왜 이럴까요? 좁은 목구멍을 왜 더 좁혀서 숨을 멈추게까지 혀가 말려 들어가는 것일까요? 어째서 일부러 숨구멍이 좁아지게 하는 호흡을 하는 것일까요? 코골이 현상은 호흡으로 공기가 지나는 숨길이 좁아져 있을 때 유동적인 부분이 떨리면서 발생하는 소리로, 다시 말하면 수동적인 마찰음으로 정의되어 있습니다. 그런데 저에게 이 설명은 만족스럽지 않았습니다. 결정적으로
코골이 치료 27년 만에 그 현상을 이해할 수 있게 된 환자를 만났습니다. 26세의 청년이었습니다. 군대 시절에 너무 심한 코골이로 고통을 받았기 때문에 제대하자마자 코골이 수면무호흡증 수술을 했습니다. 목젖 성형 수술을 했고 편도선 절제술과 설근 축소술을 받았습니다. 그렇게 수술하고도 코골이가 심했답니다. 다시 비염 수술과 축농증 수술과 비중격 만곡증 수술을 받았습니다. 이 환자는 이렇게 엄청난 수술을 받았는데도 코골이와 수면무호흡증이 더 심해졌다고 했습니다. 코골이가 줄기는커녕 수술 전보다 훨씬 더 커지고 무호흡증도 더 심해졌다고 했습니다. 병원에서는 더 이상 치료해 줄 것이 없다는 이야기를 듣고 저에게 왔습니다. 입 안을 살펴보니 연국의 목젖 성형술로 입천장이 짧아져 있었습니다. 편도선 부위도 깔끔했고 목구멍이 넓었습니다. 코 안을 살펴보니 일단 비중격 만곡증 수술과 비염 수술로 하비도가 넓었습니다. 하비도를 통해서 깊이 바닥이 보일 정도로 콧구멍이 휑하게 보일 정도였습니다. 축농증 수술로 중비갑계 뒤쪽에 사골동의 칸막이 뼈가 보일 정도로 모든 곳이 넓었습니다. 도대체 막혀있는 부분이 없었습니다. 병원에서 더 이상 치료해 줄 것이 없다는 말이 맞았습니다. 이 환자는 낮에는 문제가 없었습니다. 그렇지만 밤에 잠이 드는 순간 잠에 빠짐과 동시에 밤새도록 숨을 쉴 때마다 혀가 말려 들어가면서 숨 쉬는 순간순간 헉 하면서 순간순간 숨을 멈추는 짧은 숨으로 밤새도록 짧은 무호흡증이 나타나는 그런 숨을 쉰다고 했습니다. 저는 입이 벌어지지 않으면 무호흡증은 잘 안 생기거든요. 일단 코막힘이 없으니 코숨 테이프를 붙이고 주무셔 보세요. 라며 입술이 벌어지지 않도록 입술에 테이프를 붙이고 잘 것을 지도했습니다. 그랬더니 수면 무호흡증은 좀 줄었는데 코골이는 역시 너무나 심하다며 코골이 앱으로 밤새도록 녹음한 코골이 소리를 들려주었습니다. 그런데 말입니다. 저는 밤새도록 녹음된 코골이 소리를 들었을 때 진심으로 깜짝 놀랐습니다. 그 짧은 입천장 연구계에서 얼마나 큰 진동음이 발생하는지, 어떻게 그렇게나 큰 소리가 날 수 있는지는 꿈에도 상상할 수 없었습니다. 얼마나 입천장을 좁게 올려붙여 소리를 내는지 따따따따따 하는 따발총 소리가 나는 것이었습니다. 오히려 입천장이 길면 다다다다 하고 빠르고 부드러운 소리에 마찰음이 나타날 텐데, 연국의 목젖 성형술로 입천장이 짧아지니 힘을 주어 긴장시킬 수 있는 가동 근육 범위가 좁아서 그런지 따따따 하고 짧게 끊어지는 소리를 내면서 너무나 힘들게 숨을 빨아당기는 소리를 확인할 수 있었던 것이었습니다. 흉내도 내기 어려워요. 이 순간 저는 정말 모든 궁금증을 풀 수 있는 깨달음을 얻게 되었습니다. 이 환자를 통해서 폐의 호흡근의 펌프질로 공기가 빨아당겨지면서 입천장과 목구멍의 간격이 좁아져 있는 것만큼 발생하는 자연스러운 마찰음이라고 해석되었던 코골이 현상이 단순히 마찰음이 발생될 수밖에 없는 구조물의 결과가 아니라는 것을 알게 된 것입니다. 비염 수술로 하비갑계를 절제하고 축농증 수술로 이보다 더 휑한 비강이 없을 정도로 넓은 공간을 가진 이 청년이, 목젖을 성형하여 짧아진 연구계를 갖고 있는 이 청년이 잠들기만 하면 있는 힘을 다해서 입천장 연구계 근육을 긴장시켜서 입천장 공간을 좁게 해서 콧바람을 세게 당기려는 눈물 나는 노력을 하고 있었던 것이었습니다. 여기서 잠깐, 호흡하는 공기의 압력이 세지면 비강과 부비동 구석구석 베르누이의 효과가 더 강하게 적용되는 코 구조의 과학적인 원리를 기억해야 합니다. 그래서 결론은 이렇습니다. 수면에 들면 인체의 모든 근육은 이완으로 휴식을 하게 되고 오직 호흡하는 근육만 일을 합니다. 수면 중 이루어지는 호흡은 생명을 유지할 뿐만 아니라 호흡으로 비강과 부비동의 기능을 최대한 발휘할 수 있게 하여 대뇌의 건강을 지켜야 하는 사명을 수행하여야 합니다.
그래서 호흡에 관여하는 흉부 근육, 등 근육, 복부 근육뿐 아니라 연구개 근육, 혀 근육, 목구멍 근육을 최대한 사용하여 호흡 통로를 좁게 하여 비강과 부비동을 통과하는 바람의 세기를 높여서 비강과 부비동 구석구석 공기의 흐름을 만들어내려는 호흡의 노력이 있었던 것입니다. 이 노력의 결과물이 코골이의 발생으로 연결되는 것이었습니다. 우리는 호흡을 할 때 사용하는 근육으로 흉부와 등 근육, 복부 근육이 사용되는 것은 알고 있었습니다. 그러나 호흡을 할 때 입천장 연구개 근육이 사용되고 목구멍의 근육, 혀 근육 등 목소리를 낼 때 사용하는 근육 모두가 수면 중에 호흡을 더 잘하기 위해 사용되는 것을 몰랐고, 코골이 흉내를 낼 때 사용되는 근육 모두가 수면 중에 코의 기능을 극대화하기 위해 사용되는 것을 몰랐습니다. 다시 말해서 코골이는 공기가 통과하는 통로가 좁아져서 생기는 수동적인 마찰음이 아니라 수면 중 대뇌의 휴식을 극대화하려는 컴퓨터의 환풍기와 같은 비강과 부비동의 기능을 극대화하려는 자율신경 지배에 의한 적극적인 호흡 활동의 결과물이었던 것이었습니다. 잠을 자면서도 대뇌는 자신의 뇌 상태를 어떻게 해야 최대한 피로가 풀릴 수 있게 되는지를 잘 압니다. 그래서 호흡의 통로를 더욱 좁히는 호흡근의 노력으로 코골이까지 발생시키는 것이었습니다. 머리가 맑으면 그렇게 힘들게 숨을 쉴 필요가 없었습니다. 그래서 코골이는 머리가 맑지 않을 때 머리가 맑게 하려고 힘을 쓰고 있다는 부르짖음인 것이고, 비강과 부비동 구석구석 공기의 흐름을 만들려는 노력의 결과물이면서, 그래서 코골이의 치료의 본질은 코의 1차 기능, 코의 2차 기능을 회복시키는 치료이어야 함을 알 수 있습니다. 이제 치료하는 방법을 더 자세히 말씀드려 보겠습니다. 저는 오랜 시간 목을 많이 골아서 나타나는 증상들, 목골이로 나타나는 많은 증상들을 침 치료로 치료하고 있습니다. 목젖 비대, 편도선 비대, 설근 비대 증상을 파노라마 침법, 기관지 침법, 설근 침법, 설골 침법, 편도선 사열법 등 여러 가지 방법으로 치료하고 있습니다. 목골이 증상들이 심해져서 결국 수면무호흡증으로 이어지게 되는데, 수면무호흡증으로 생명을 위협하는 심각한 증상들이 생기기 전에 치료해야 하죠. 코의 모든 숨길을 찾아주는 치료와 함께 이런 증상들을 꾸준히 치료해서 입을 다물고 코로만 숨을 잘 쉴 수 있도록 만들어주려고 노력하고 있습니다. 그런데 말입니다. 낮에는 입을 다물 수 있는데 밤에 자다 보면 입이 벌어지는 것을 어찌할 방도가 없다는 것입니다. 모두들 자신들은 입을 꼭 다물고 잔다고 생각하면서 살아왔습니다만 1년 365일 밤마다 6시간 잠을 자는 동안 입을 한 번도 안 벌리고 입을 꼭 다물고 잔다는 것이 진정 가능할까요? 불가능. 코막힘과 전혀 상관없이 자면서는 턱관절의 근육의 긴장이 이완되면서 턱이 중력을 못 이기면서 턱이 툭 하고 떨어지면 입을 벌리게 됩니다. 자연스럽게 구강호흡을 하게 되는 거죠. 목을 골 수도 있고 골지 않을 수도 있지만 저는 자면서 단 1분도 구강호흡을 하지 않으면 좋겠습니다. 그러려면 입술이 저절로 벌어지는 것을 방지하기 위해서 입벌림 방지 테이프, 코숨 테이프의 도움을 받지 않을 수가 없습니다. 24시간 코의 기능을 사용하기 위해서는 밤에 코숨 테이프 사용은 필수입니다. 그래서 코를 곤다 하더라도 코숨 테이프를 붙이고 잘 수 있는 코 상태를 만들어 드리고, 목골이를 한다 하더라도 수면 무호흡증이 생겼다 하더라도 코숨 테이프를 붙이고 잠을 편안하게 잘 잘 수 있게 치료해내는 것이 제가 제시하는 치료 기준선입니다. 낮에는 입술을 붙이고 코로만 숨을 쉬더라도 밤에 자다 보면 저절로 입이 벌어지기 때문에 코숨 테이프를 붙이고 자야 합니다. 그런데 코숨 테이프를 붙이고 잘 때 들숨은 코로 했는데 날숨이 푸 하면서 입으로 나오는 경우가 있습니다. 이때 입이 테이프로 막아져 있기 때문에
볼풍선을 불게 됩니다. 이는 코막힘 때문이 아니라 목젖이 비대해져서 입천장이 막히게 되어 입으로 날숨이 나오는 것입니다. 몇 년 전까지만 해도 들숨 날숨을 코로 잘 했었는데 그동안 꾸준한 목걸이로 구강인도 점막이 칼칼해지면서 좁아지고 목젖이 비대해지고 혀도 비대해지고 편도선까지 비대하다면 목구멍 전체가 좁아진 상황입니다. 하면서 잠을 자거나 코슴 테이프를 붙였을 때 자면서 볼풍선을 불게 되면 너무나 오랜 기간 동안 입으로 숨을 쉬면서 목걸이를 하게 되면 목구멍 점막 전체가 다 비대해지면서 나타나는 증상인 거죠. 제발요. 이런 증상이 생기지 않도록 목걸이를 방지하십시다. 결국 수면무호흡증으로 수면다원 검사 후 듣게 되는 설명이 있습니다. 목젖이 비대합니다. 혀가 비대해요. 기도가 좁아졌어요. 편도선이 비대해서 목구멍이 좁습니다. 라며 그에 따라 양압기 사용을 처방받기도 하고 증상이 심하면 목젖을 절제하고 혀뿌리를 잘라내는 수술을 하기도 하고 편도선을 절제하는 등의 기도 확장 수술을 받아야 한다는 진단을 받게 됩니다. 이런 무시무시한 처방을 받지 않도록 수면무호흡증으로 병이 심해지기 전에 예방을 할 수 있는 방법이 있다면 실천을 해야 하지 않을까요? 수면무호흡증과 목걸이 예방은 입이 벌어지지 않도록 코슴 테이프를 사용하는 것입니다. 병이 심해지기 전에 코슴 테이프를 붙이고 잘 수 있는 코 상태를 유지해야 한다고 설명드렸는데요. 코슴 테이프의 사용이 불편하다면 초기에는 아주 간단히 코만 살짝 치료하면 되는 수준인데 이를 무시하고 계속 목걸이를 하다 보면 호미로 막을 수 있는 구멍을 석가래로도 못 막는 정도까지 가게 되는 거죠. 이미 건강을 잃어버린 상태일 테니까요. 이미 기억력이 많이 떨어졌고 자도 피로가 풀리지 않고 생활의 활력이 떨어지고 업무의 자신감도 떨어지고 심장 스텐트 시술을 했을 수도 있고 말입니다. 그렇다면 어찌어찌해서 코골이를 치료했고 코골이 수술을 했을 수도 있습니다. 수면무호흡증으로 수술을 했을 수도 있습니다. 그렇다면 어렵게 수술을 했고 힘들게 치료를 받았는데 진정 치료가 잘 되었는지 알려면 어떤 방법을 사용해야 할까요? 이것도 밤에 입술이 벌어지지 않게 코슴 테이프를 사용해 보는 방법이 본인의 코 상태를 체크할 수 있는 가장 간단하고 확실한 방법입니다. 코스마니원에서 치료를 하면 치료 처음부터 제발 코슴 테이프를 붙여보시라고 강조를 합니다. 테이프를 붙일 자신감이 없다면 열심히 치료를 해야 하는 상황인 것을 환자 스스로 알게 됩니다. 치료가 진행되면서 밤에 입을 다물고 코슴 테이프를 붙인 상태에서 테이프를 떼어내지 않고 편하게 숨을 쉬면서 잠을 잘 수 있으면 성공입니다. 다른 방법으로 코골이와 수면무호흡증 수술을 받았다 할지라도 코슴 테이프를 사용해서 편안하게 잠을 잘 수 있다면 치료가 잘 되었다고 판단할 수 있습니다. 또 한 가지 방법으로는 스노클락이라는 코골이 앱이 있습니다. 밤새도록 옆에 휴대폰을 두고 코골이 소리를 녹음할 수 있는 앱입니다. 코슴 테이프를 붙인 상태에서 앱을 작동시키고 잠을 자면 됩니다. 무슨 소리를 내면서 잠을 자는지 밤새도록 이 앱이 그래프로 기록을 해서 어느 정도의 데시벨로 얼마만큼 코를 고는지 한눈에 볼 수 있습니다. 스노클락 코골이 앱으로 30% 이하 정도이면 정상으로 보고 30% 이상은 거의 밤새도록 코를 고는 상황이라고 보면 됩니다. 그런데 문제는 코를 골아도 코슴 테이프가 붙어 있으면 코골이 소리는 시끄러워도 특별히 목이 망가진다든지 수면무호흡증이 심하게 생기지 않기 때문에 코골이 앱에서 30% 이하 정도의 결과까지는 정상 범주라고 설명하고 있습니다. 저는 진심으로 코만 골면 좋겠습니다. 저는 코골이의 발생이 단순히 수동적인 마찰음이 아니라 적극적인 호흡의 활동임을 알게 되는 순간 많은 궁금증이 해소되었습니다. 목젖을 절제해도 코를 다시 골게 되는 것으로 길게 늘어진 목젖이 코골이의 근본 원인이 아니었음을 진즉에 알았어야만 했습니다.
편도선을 절제해도 다시 무호흡증이 심해지는 것을 봐서라도 편도선 비대로 인하여 목구멍이 좁아지는 것이 수면 무호흡증의 근본적인 원인이 아니었음을 진즉에 알았어야만 했습니다. 설근 절제술과 편도선 절제술로 코골이를 없앨 수 있는 경우와는 달리 사실은 이게 목골이를 없애는 방법이죠. 그렇게 여러 가지 수술 후에도 코골이와 목골이가 근본적으로 해결되지 않는 환자들을 해석하지 못했던 이유는 코골이의 발생이 단순히 구조적이고 수동적인 마찰음으로만 알고 마찰음이 생기지 않게 간격을 넓히는 수술이 이루어졌기 때문입니다. 그래서 진정한 코골이와 목골이, 수면 무호흡증의 치료는 비강과 부비동 구석구석 바람이 잘 통하는지 안 통하는지를 확인해서 코 구석구석 바람이 잘 통해서 머리를 맑아지게 하는 깊은 호흡을 할 수 있는 코 상태를 만들어주는 것입니다. 우리는 피곤할 때 더 많이 코를 곤다는 사실을 경험으로 알고 있습니다. 저는 이런 상황을 이렇게 해석하게 되었습니다. 피곤해서 코가 더 크게 골아지는 것이 아니라 그 피로를 풀어내려고 코를 고는 것이고 피로를 풀어내려는 노력이 코골이로 나타나는 것이라고요. 심한 코골이는 피곤을 풀어내려는 적극적인 노력을 하고 있는 현장입니다. 피곤한데도 코를 골지 않는다면 피로가 풀리지 않을 것입니다. 심각하게 큰 소리로 발생하는 코골이도 코를 잘 치료해서 비강과 부비동 구석구석 깊은 호흡이 이루어지게 해주면 코골이 소리는 줄어들 수밖에 없습니다. 머리가 맑아지는 호흡이 충분하기 때문에 더 이상 용을 쓰면서 호흡을 할 필요가 없는 상태인 거죠. 그래서 코골이, 목골이, 수면 무호흡증의 진정한 치료는 머리가 맑아지게 하는 비염 축농증 치료이고 몸을 피로하지 않게 건강 관리를 잘 하는 것이 진정한 정답이 됩니다. 이것으로 코골이와 목골이, 수면 무호흡증에 대한 강의를 모두 마치겠습니다. 감사합니다.